আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম নুডল অন্তন। নুডল অন্তন বানানির লাগি কুকারো একটা ফ্রাই প্যান বওয়াই নিছি। দিমু 1/4 কাপ তেল, এড করমু 1 table spoon ginger garlic paste, add করমু মেজারমেন্ট কাপে 1 কাপ অনিয়ন, এখন এড করমু স্পাইস, হাফ টি স্পুন নিছি cumin powder, half teaspoon coriander powder, 1 teaspoon salt। এখন এড করমু fresh cherry tomato. এখন এড করমু 300 গ্রাম chicken breast. Chicken ব্রেস্টরে আমি একটু সল্ট দিয়া বয়েল করিয়া বাদে জুড়ি করিয়া নিছি। 2-3 মিনিট আমি ভাজিয়া নিমু। এখন এড করমু মেজারমেন্ট কাপে half cup fresh milk. Fresh milk দিলে একটু ক্রিমি অয়। এখন এড করমু টু প্যাকেট নুডলর স্পাইস। এখন এড করমু noodle, two packets noodle আমি ছোটো ছোটো করিয়া ভাঙ্গিয়া বয়েল করিয়া নিছি। বয়েলর সময় একটু তেল খালি এড করছি। এখন এড করমু 2 table spoon green chilli. এখন এড করমু 2 table spoon fresh coriander. Ready অই গেছে, এখন আমি কুকার থাকি লামাই লাইমু। এখন নিছি এক প্যাকেট স্প্রিং রোলর পেস্ট্রি। দুই পিস করিয়া নিমু বা করিয়া, পরে দুইটা পিসরে আমি মাঝখানো দি কাটিয়া চাইরটা পিস করমু। এখানো নিছি আমি 1 টেবিল স্পুন আর half table spoon নিছি প্লেন ফ্লাওয়ার আর 1/4 কাপ নর্মাল ঠান্ডা পানি দিয়া মাইক্রোওয়েভ অনো দিছি, দিয়া ব্যাটার বানাইয়া নিছি। দুই সাইডে আমি ব্যাটার লাগাইয়া নিমু, আর দুই সাইডে ব্যাটার লাগাইতাম না। আমি দেখাই আমি চিকেন নুডল অন্তনর শেপ কিলা দেই। সবগুলা নুডল অন্তন বানানি শেষ। দেখউক্কা, ডিপ ফ্রিজো রাখিয়া ফ্রোজেন করিয়া বাদে আমি ফুড ব্যাগো ঢুকাইয়া রাখিলাইমু। তো আমার ভিডিও ভালা লাগিয়া থাকে তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।